హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ జ్యోతి. వెల్కమ్ టు స్వీటీ హోమ్ ఫుడ్ అండ్ టిప్స్. ఈరోజు వీడియోలో వచ్చేసి జలుబు, దగ్గు ఇలాంటి సమస్యలన్నింటినీ కూడా దూరం చేసేటటువంటి మిరియాల చారుని చిన్నపిల్లల నుండి పెద్దవారి వరకు చాలా ఇష్టంగా తినేలా ఎలా తయారు చేసుకోవాలి ఈజీగా అనేది ఈ వీడియోలో చూద్దాము. ముందుగా మనం వచ్చేసి ఈ రసం తయారు చేసుకోవడం కోసం చింతపండుని అయితే నానబెట్టుకొని తీసుకోవాలి. నేను ఇక్కడైతే ఒక పెద్ద లెమన్ సైజ్ అంతా చింతపండుని నానబెట్టుకొని ఉంచుకున్నానండి. చింతపండు బాగా నానిన తర్వాత ఈ చింతపండు రసాన్ని అయితే మనం తీసుకోవాలి. వాటర్ వేసుకొని బాగా ఈ చింతపండుని కలుపుకుంటూ చింతపండు వాటర్ని వేరొక గిన్నెలోకి తీసుకోవాలన్నమాట. ఇదే విధంగా చింతపండు గుజ్జుని మనము మరోసారి వాటర్ వేసుకొని కలుపుకొని ఈ గిన్నెలోకి చింతపండు వాటర్ అంతా కూడా తీసేసుకోవాలన్నమాట. ఇలా తీసుకున్న తర్వాత మనము ఇందులోకి పులుపును అడ్జస్ట్ చేసుకుంటూ ఇంకొద్దిగా వాటర్ వేసుకోవాలి. ఆ తర్వాత ఇందులోకి రుచికి సరిపడా ఉప్పు, అలాగే ఒక పావు టేబుల్ స్పూన్ దాకా పసుపు వేసుకొని ఒకసారి అంతా కలుపుకొని ఇప్పుడు ఈ చింతపండు రసాన్ని వచ్చేసి మనము స్టవ్ మీద పెట్టుకొని ఉడికించుకోవాలన్నమాట. ఈ చింతపండు రసం వచ్చేసి ఒక 5 మినిట్స్ దాకా బాగా ఉడకాలన్నమాట. అంతలోపు మనము మరొక స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టుకొని అందులోకి 1 టేబుల్ స్పూన్ దాకా మిరియాలు, 1/2 టేబుల్ స్పూన్ దాకా జీలకర్ర వేసుకొని ఒకసారి కలుపుకోండి. ఈ విధంగా కలుపుకుంటూ ఒక 2 సెకండ్స్ అలా వేయించుకుంటే సరిపోతుందన్నమాట. ఇప్పుడు చింతపండు రసం అయితే ఒక 5 మినిట్స్ బాగా బాయిల్ అవ్వాలండి. అంతలోపు మనం మిగతా ప్రాసెస్ చూద్దాము. తర్వాత ఇందాక మనం వేయించుకున్న మిరియాలు, జీలకర్ర ఇవి మనము రోట్లో వేసుకొని దంచుకోవాలన్నమాట. ఈ విధంగా రోట్లో వేసుకొని దంచుకున్న తర్వాత ఇప్పుడు ఇందులోకి వచ్చేసి ఒక 6 లేదా 7 దాకా వెల్లుల్లి రెబ్బలు పొట్టు తీసుకోకుండా అలాగే వేసుకొని దంచేసుకోవాలి. ఇలా దంచుకొని దీన్ని ఇప్పుడు పక్కకు తీసేసుకోవాలన్నమాట. ఈ విధంగా దంచుకోవచ్చు, లేదంటే మిక్సీ జార్లో అయినా వేసుకోవచ్చు అన్నమాట. ఇప్పుడు ఇది తీసేసుకొని ఇప్పుడు దీన్ని వచ్చేసి మనము ఒక 5 మినిట్స్ బాగా చింతపండు రసాన్ని ఉడికించుకున్న తర్వాత అందులోకి ఇప్పుడు దీన్ని వేసేసుకోవాలన్నమాట. చూడండి, ఒక 5 మినిట్స్ బాగా ఉడికింది కదా చింతపండు రసం. ఇందులోకి ఇది వేసేసుకొని మరో ఒక 5 మినిట్స్ దాకా బాగా ఉడకనివ్వాలన్నమాట. ఇందులోకి నేను ఇక్కడ కారం పొడి, అలాగే ధనియాల పొడి ఇలాంటివి ఏవి వాడలేదండి. ఓన్లీ మిరియాలు అలాగే జీలకర్ర వేసాను అనమాట. ఇలా ఒక 5 మినిట్స్ ఉడికిన తర్వాత ఆ రసం పక్కన పెట్టేసుకొని తర్వాత స్టవ్ ఆన్ చేసి మళ్ళీ ప్యాన్ పెట్టుకొని అందులోకి 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకొని ఆవాలు, జీలకర్ర, అలాగే కొద్దిగా వెల్లుల్లి రెబ్బలు, అలాగే ఒక 2 లేదా 3 ఎండుమిర్చి తుంచుకొని వేసుకోండి. తర్వాత కొద్దిగా కరివేపాకు కూడా వేసేసుకొని మీ దగ్గర కొత్తిమీర ఉంటే కొత్తిమీర కూడా వేసుకోండి. తర్వాత ఒకసారి ఇలా కలిపేసుకొని ఇందాక ఉడికించుకున్నటువంటి మిరియాల చారు వేసేసుకోవాలి. ఇలా వేసుకున్న తర్వాత ఒక 2 మినిట్స్ అలా బాగా బాయిల్ అవనివ్వండి. ఒక 2 మినిట్స్ బాగా బాయిల్ అయిన తర్వాత స్టవ్ ఆఫ్ చేసేసుకొని మనము ఈ రసాన్ని సర్వ్ చేసుకోవడమే అనమాట. చాలా అంటే చాలా రుచిగా ఉంటుందండి. మీరు కూడా తప్పకుండా ట్రై చేయండి. మీకు ఈ వీడియో నచ్చింటే ప్లీజ్ లైక్ చేయండి. ఓకే ఫ్రెండ్స్, బై. థ్యాంక్స్ ఫర్ వాచింగ్.